꿈이 있습니다 바로 저의 진로를 확실하게 잡는 것입니다 전 지금까지 진로에 대해서 제대로 생각해 본 적이 없습니다 꿈도 막연하게만 가지고 있고 대학 진학에 관해서도 제대로 생각해 본 적이 없습니다 그래서 전 지금부터 제 진로에 대해서 더 확실하게 잡고 저의 미래를 확신하게 되는 것이 저의 꿈입니다 나에게는 꿈이 있습니다 동생들에게 존경받는 형이 되는 것입니다 전 지금까지 동생들에게 존경받을 만큼 열심히 살아오지 않았습니다 그래서 전 지금부터 동생들에게 함부로 손도 대지 않고 방일도 먼저 나서서 해서 동생들에게 진정으로 존경받는 형이 되는 것이 저의 꿈입니다 나에게는 꿈이 있습니다 저는 지력과 심력, 체력이 모두 고만고만한 편입니다 그래서 저는 지력, 심력, 체력 모두 레드에 있는 동안 확실하게 잡아서 무지와 가난, 화학에서 살처라요 부모님께 실컷 효도하는 것이 저의 꿈입니다 고맙습니다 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 고맙습니다